किशोर है सुंदर ये मुख ही नमो नमो प्रतापी लंकेश नमोहि नमो त्रिपुरा विजय रावण रूप सीता माता शून्य तुम्हें
পুরী সীতা মাতা যারা সীতা সাগর ভদন্তি বদরে মোহর শ্রীখা প্রতিজ্ঞা করো যদি চন্দ্র সূর্য দিয়েছি সীতা মাতা তাই চন্দ্র হজমন আচ্ছন্দিত করি চন্দ্র সূর্য কথা করিবিও ভালো আর শাস্তি করে আরে দিয়ে দেবো বাবাকে এই যতটা খরচ না দেয় আমি বলবো বলো ও কাই হওয়া হবে ये है मंत्रमती गुत्थ जय जय मुक्तम खबरो रवि ने कई सुबथी करबो ए लंकावती रो सारा नाची शिक्षा जमिया गुलाबो शक्ति देखाई करती ऐसा करियो ए लंकावती रो सारा रामचंद्र नदी काम के पसरे माता सीता को लोकाई चोरी अथी करो सीता सामग्री चोरी করছো না তো ছাড়া কথা রাজা এই জনসংখ্যাকে ধ্যান দিতে হবে বলো লোকাই ধরা হচ্ছে তাহলে তুই